আচ্ছা মামু, আপনারে একটা জিনিস জিকাইতাম। কিতা বা, কও চাই দেখি। ওই যে মানষে মানুষরে ছোট লোক কিতার লাগি কয়? বাবা, এমন এক প্রশ্ন জিকাইলায়, ইগু স্বাভাবিক তো প্রায় মানষে একে অন্য লগে ই মাতটারে মাতে। ছোট লোক আর বড় লোক ইতা যার যার লগে বইয়া মাতো, আলাপ আলোচনা করো যদি, তে তার খাইছলত থাকি, তার আচার ব্যবহার থাকি, তার মানষে একটা কথা কয় জানি যে ব্যবহার থাকি বংশ পরিচয়। বংশ পরিচয়। ও, তো যে সময় দেখবা হে সাজিগুজি বালা মানুষ, কিন্তু আচার ব্যবহারও দেখবা তার হউ হউ হকটায় বাড়ি মারবো। হউ ছোট লোক। হউ ছোট লোকই বাড়ি মারবো। অনো তুমি বুঝিলিতে পারবা যে এ কই থাকি আইছে আর হে আর্টিফিশিয়াল মানে বানাইল নয়া নয়া বালা মানুষ নি, না বংশগত বালা মানুষ। অউ এর লাগি মানষে ছোট লোক কয়, বংশ পরিচয় তার পাওয়া যায় আচার ব্যবহারে, যার কারণে মানষে কয় এগু ছোট লোক। মানে তার মন মানসিকতাও মানে ছোট। হে হুরু, হে হুরু। কোনো সময় এগু ব্রড করতে পারতো না, কারণ তার কলজা হুরু তো। ঠিক আছে, ঠিক আছে। ওখান লাগে কইন। অনেকটা জানা যায় রে, আপনার দ্বারা আইলে অনেকটা জানা যায়। নানান রকমের মানষে বুঝায়, বা ইটা তো আমরার মুরব্বি কইছইন, ওলা না ওলা, গতিকে তো আবু শুনিয়া রাখছি, যেখান জানি ওখান কইলাম। ঠিক আছে, মামু। আশা করি খুব একটা রং অইতো নায়। আমরার থাকি আকলওয়ালা মানুষ যে কইবো হলো, বুঝাইয়া কইতো। ঠিক আছে মামু, thank you. Thank you, একটা জিনিস জানলাম মামু, ঠিক আছে।